เอาเข้าหมด มาแล้ว มาแล้ว มาอยู่เฮือนย่าก่อน อยู่ตอนนี้อยู่เฮือนย่า โดย โอ้ ลูกอยู่เฮือนแม่อยู่พี่ นี่มานอนถ่าเลือดบ่ ไปใส่ก็บ่ได้ใส่ อยากเมือแล้ว ไปนอน ไปไหนก็ อยากเมือ อยากเมือ อ๋อ ห่วย อยากเห็นหน้าลูกเลยเนาะ อดเอา อดเอา เมายา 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 อดทนสู้เอาแล้วน้องเอ้ย สู้นะ อดเอาแล้ว ยัง น้องเพิ่นขาดเลือด พี่น้อง เจาะจง เจาะจง เอาเจาะจงกับเพิ่นนี่เนาะ เอาบ่ได้ง่ายเกินไปเด้ โอ้ เป็นจั่งใดเอกสารอยู่ เมื่อย เป็นจั่งใด เมื่อยบ่ ก็บ่เมื่อย แต่ขาดเลือด แต่ยังบ่พอ แต่ลงมาแล้วก็เลือดมันจาง เลือดมันจาง เพิ่นต้องไปใส่เลือดอีกเนาะ โดย สบายดีเด้อ เออ หลานผู้หญิง เอา ดีใจนำ ดีใจนำ ไอ้ตาดอกบ่ได้มานำบ่ บ่ได้มา บ่ได้มาครับ เออ พ่อตอนประมาณจักโมงก็ ประมาณ 10 โมง 10 โมง 10 โมง ว่าง เออ ไปแล้วปลอดภัยแล้วติบัดนี้ 10 โมงมื้อนี้บ่ เออ ได้ผู้หญิงเนาะ มา เอา แต่ว่า อันปู่ย่าเพิ่นน่ะบ่ได้มาบ่ บ่ เอาปู่ย่ามานำบ่ เออ บ่ได้มานำ มาแต่ ผัวแล้วก็ กับเจ้าหั่น เออ สามคน ไผอยู่ห้องให้น้องเพิ่นไป ไป ไปจั่งซั่น เพราะเพิ่นก็ เนาะ เว้าบ่ค่อยดังปานใดเนาะ แม่นๆ จั่งซั่นเดี๋ยวสิเข้าไปเยี่ยมเบิ่งน้องตุ๊กก่อนเด้อ เด้อ เอ้ย เออ เดี๋ยว เอา นั่งสปอร์ตอยู่เนาะ นั่ง ไปจ้ะ หรือว่าเข้าไปนำกันบ่พ่อ ไป ไป แต่น้อง ไป ไปนำกัน เอา สบายดีเด้อพี่น้องเอ้ยเนาะ มื้อนี้ก็ลงมาอยู่โรงหมอแขวงพี่น้องเอ้ย เคยมาเกิดลูกสาวอยู่พี้อยู่ แต่ว่าเนาะ สบายดีเด้อทางน้องตุ๊ก แต่ว่าลูกอยู่โรงหมอแล้วก็เพิ่น มาแล้ว มาแล้ว มาอยู่เฮือนย่าก่อน อยู่ตอนนี้อยู่เฮือนย่า โดย โอ้ ลูกอยู่เฮือนแม่อยู่พี้ นี่มานอนถ่าเลือดบ่ ไปใส่ก็บ่ได้ใส่ อยากเมือแล้ว ไปนอน ไปไหนก็ อยากเมือ อยากเมือ อ๋อ ห่วย อยากเห็นหน้าลูกเลยเนาะ อดเอา อดเอา เมายา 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 อดทนสู้เอาแล้วน้องเอ้ย สู้นะ อดเอาแล้ว ยัง น้องเพิ่นขาดเลือดพี่น้อง เจาะจง เจาะจง เอาเจาะจงกับเพิ่นนี่เนาะ เอาบ่ได้ง่ายเกินไปเด้ โอ้ เป็นจั่งใดเอกสารอยู่ เมื่อย เป็นจั่งใด เมื่อยบ่ ก็บ่เมื่อย แต่ขาดเลือด แต่ยังบ่พอ แต่ลงมาแล้วก็เลือดมันจาง เลือดมันจาง เพิ่นต้องไปใส่เลือดอีกเนาะ โดย คลอดอยู่โรงหมอ ฮะ เมื่อไหร่ฮะ คลอดอยู่หั่นได้ แม่ตุ๊กอยู่หั่นจ้ะ เออ ไกลนี่แล้วนอน ว่าแล้วก็ไปเข้าโรงหมอตัวใดยังบ่ได้จ่ายเงิน โดย เออ ถือว่ารวมค่าใช้จ่ายเบิดแล้วนี่ก็ถือว่าหลายเติบอยู่เด้เนาะ หลายอยู่แล้ว ที่มีค่ายา ค่าสโลมนี่เด้ ค่าเลือดถุงเท่าไหร่ก็ น้องก็ยังบ่ฮู้ บ่ฮู้เนาะ โดย พี่น้องเนาะ คือว่าเจ็บท้องแต่ตอนใด 6 โมง 6 โมง 6 โมงก็มานั่งถ่าบอกว่า ไผพามาบ่ บอกว่า บอกว่าพามาบ่ อันมานี่แหละ ขี่รถโรงหมอมา โรงหมอ อ๋อ เพิ่นว่านำส่งเนาะ นำส่งออกมา บ่ได้มีเบอร์บ่ล่ะ บ่ได้มีเบอร์ของ 700,000 อันของเพิ่นแท้เท่าไหร่ แล้วยังของเพิ่นแท้เท่าไหร่ 700,000 บาทก็มีค่ายา ค่านี่แหละ ย่านเมื่อย หลายเรื่องเนาะ เฮาเสียเลือดหลาย ย่านเฮาเมื่อยแหละ อย่างเฮาก็เป็นแม่ผู้สาวแน่เด้ มันยังขาดเลือดหลาย ตอนนี้บ่ได้เมื่อย เซาเมื่อยแล้วเนาะ มีแต่เข้าเลือด โดย ไปเข้าก็บ่ได้ บ่ได้ปาดให้หยังนะว่า ทางออกธรรมชาตินะว่า เพราะธรรมชาติเนาะ โดย เอา ดีแล้วพี่น้อง มันก็ดีไว ดีไว ไปขับคนบ่ได้เข้าห้องคลอดคนเดียว แต่ว่าแสนสิเอาเงินเด้อว่า โดย ที่ได้อยู่พี่น้องเนาะ จำนวนเงินนี่ที่ว่าเหลือจากอันพาน้องเพิ่นไปหาหมอแต่ก่อนๆ น่ะนะ พาไปอัลตราซาวด์เพิ่นก็ได้ เหลือเงินอยู่ 1 ล้าน 60 เอ้ย 6 แสน 1 ล้าน 6 แสนพี่น้องเด้อ 1 ล้าน 6 แสนกีบพี่น้องเอ้ยเนาะ เป็นเงินเอื้อยอยู่ทางฝั่งไทยนี่แหละพี่น้องเอ้ย ตอนนั้นว่าบอกชื่อเพิ่นอยู่บ่ ลืมเลย โดนไปได้พี่น้องเอ้ยเนาะ เป็นอย่างเดียวว่าซั่นสิเข้าไป คนเบิ่งพร้อมโดนเติบได้ตั้งแต่เอื้อยเพิ่นฝากเนาะ แต่ว่าทางเอื้อยอยู่ฝั่งไทย พี่น้องเอ้ย เอื้อยเพิ่นแนะนำเอื้อยอยู่ฝั่งไทยเด้อเนาะ เดี๋ยวเพิ่นฝากเพิ่นไว้นี่แหละพี่น้อง แต่โดนแล้วแหละเนาะ ก็สิเอามาให้ค่าใช้จ่ายในมื้อนี้เนาะ แต่ว่าก็ถือว่าซอยได้ส่ำหนึ่งพี่น้องเนาะ ถึงจะบ่พอในการใช้จ่ายทั่วไปก็ถือว่าเฮาก็มีงบมาบ่ได้จ่ายเพิ่มเติมอีกเนาะ โดย โดย เด้อน้องเด้อ ว่ามอบ โดย เอาครับ ขอบคุณขอบใจเด้อ แม่ใหญ่ใจดีที่ฝากเงินมาให้ โดย ฝากสามีคอยกับแม่ไว้เฒ่าเฒ่าเด้อ สาธุ โดย เจ้าก็แข็งแรงไวๆ เด้อ เซาไวๆ แข็งแรงไวๆ จั่งได้กลับบ้านไว ลูกเต้าแข็งแรงใหญ่ไว เลี้ยงง่ายๆ น้องเองก็คือการแข็งแรงไว สองลูก สองลูก 2 โล อ๋อ สองโล ใหญ่แต่ใด โลเนาะ 2 โล 6 กรัม อ๋อ มาแล้วเพิ่นเนาะ ผู้หญิงเนาะ ผู้หญิงบ่ ผู้หญิง มา ได้ลูกสาวแล้วเนาะ ดีใจนำ มีแต่สู้ๆ แข็งแรงไวๆ เซาไวๆ นอกก่อนเด้อ เด้อ เพราะว่ารบกวนเจ้าหลาย เรื่องเจ้าเมื่อยพักผ่อน สู้ๆ แข็งแรงพู้นแหละ แต่ว่าเมือเฮือนเมือซาน แม่น มีโอกาสมีเวลาได้ไปแม่นก็สิแวะเยี่ยมได้หยังอยู่ ว่าเอาอยู่นำ ยังอยู่ในขั้นตอน ยังบ่ได้แล้วเลยนะ เพิ่นยังบ่แล้ว จั่งว่าเพิ่นเข้ามา ยังอยู่ในขั้นตอนที่ว่าเพิ่นกำลังสินั่นอยู่ เตรียมใส่เลือดแล้ว เตรียมใส่เลือดอยู่ในห้องนี้เลยพี่น้องเนาะ ใครคืออยู่ในทั่วไปก็เขาเพิ่นมาเฮ็ดในนั้น ถ่ายคลิป แม่น นะพี่น้อง มันบ่อยากสะดวกปานใดในการถ่ายคลิป เฮาก็บ่อยากให้เพิ่นปานใดเนาะ มันอิหยังก็เอิ้นน่ะ บ่ กฎของเพิ่น แล้วก็ ถ่ายคลิปปานใด เพิ่นเฮ็ดงาน เจาะจงเฉพาะน้องตุ๊ก แม่น เดียว โดย พี่น้องเอ้ย เอามีแต่ดีเซาไวๆ พี่น้องเด้อ โดย ว่าเข้ามามีแต่บอกกับมีแต่บอกพระเจ้าว่าเอาเงินมาให้แล้วเนาะ พี่น้องเอ้ย แนวดีอยู่ ไว้นะ ผู้ชายหรือผู้หญิง ผู้หญิง เพิ่นว่าผู้หญิงบ่ แต่เช้าแล้วเพิ่นว่าผู้หญิงเนาะ ใช้จ่ายเบิดเท่าใดนะ ติดไว้ก่อน ให้กูเซ็นแลนเรื่องเอกสารอะไรนี่ น้องชาย รวมกันเนาะ ถ้ารวมๆ แล้วเนี่ย ค่าใช้จ่ายกะได้บ่ เอาเบิดไปเท่าไหร่เนี่ย ฮอดแล้วบ่ สิหาล้าน ประมาณ 2-3 ล้าน ประมาณ 2-3 ล้าน มามอบเงินให้เพิ่นมื้อนี้ เงินนำบ่แสนน่ะมีอยู่ 1 ล้าน 6 แสน เงินผู้ใหญ่เพิ่นฝากมาให้ พาน้องเพิ่นไปอัลตราซาวด์เพิ่นตั้งแต่เพิ่นท้อง 5 เดือนพู้นแหละ อันนี้เพิ่นเก็บไว้ บัดยามเพิ่นคลอดแล้วเพิ่นจะเอามามอบให้ ไว้ใช้จ่ายยามนี้เนาะ ยามที่จำเป็นหรือว่าฉุกเฉินนี่แหละพี่น้องเอ้ย ได้หลานสาว ดีใจนำพี่น้องเอ้ย โอ้ เอาเพิ่นคอยลงหยาดทีละอันเด้ หรือว่าไง เอ้ย เจ้าสิได้นอนอยู่พี่อีกแล เดี๋ยวสิมีถุงน้อยถุงหยังมาใส่อยู่ ได้นอนเด้ 3-4 มื้อพุ้นแหละ เดี๋ยวเอาใส่ แม่น ก็แต่เจ้ามาเพิ่นหากะใส่ถุงเดียวนี่แหละวะ ใส่มาแต่บ้าน มาแต่บ้านพุ้น เพิ่น มาแต่พุ้น เพิ่นบ่ได้หยังแบบนี้เลย เพิ่นมา เอา มาแล้วก็แม่นี่ ทางหมอเพิ่นแนะนำให้ใส่เลือด แข็งแรงอยู่ แต่ว่าเลือด เลือด สิเลือดหลาย จาง ว่าแล้วก็ทางน้องเพิ่นคลอดออกแล้วก็บ่ได้ว่าเมื่อยคอย ปกติคือเก่า อ๋อ แต่ว่ามีแต่เพิ่นแนะนำว่าขาดเลือด แต่ต้องให้เฮาใส่เลือดเพิ่มอีก แค่นั้นไม่รู้ว่าเฮาบ่เพิ่นแต่นี่จะเฮาเมื่อยแบบนั้นเนาะ อ๋อ โดย ได้ลูกสาว ถือว่าได้ง่ายอยู่แหละเนาะ โดย มันง่ายอยู่บัด บ่ได้จักชั่วโมงก่อนน้องว่ากิน จักตอนเช้ามาเลย ออกเลย ตอนเช้า ได้เลย มาแล้วก็มาแวะเดินห้องหมอเขาอยู่ เกือบคลอดครึ่งทาง เกือบคลอดอยู่ครึ่งทางเลย อดไว้ใช่เนาะ อดไว้ อดไว้ โอ้ อดไว้อีก อดไว้อีก เออ คันคือบ่อดนี่ยันเหี่ยให้รถเลย มันซูมเด่นถึงทาง อดไว้อีกเนาะ เลยอดไว้เนาะ ลงมาซะก่อน ก็บ่ได้ก็คือว่าบ่มาก็ถือว่าได้อยู่เฮือนนั่นเนาะ แม่น นี่มาทางหมอมาเสียเลือดหลายเลย มาเข้าเลือดคือ มีแต่เข้าเลือดชื่อแล้วว่า มีแต่เข้าเลือด กลับมาปกติ อ๋อ ใส่เลือดแล้วกลับมาปกติแหละ เอาใส่ถุงเดียว ฮะ มันยังเจ็บ โอ้ย ใส่เลือดจะไปเจ็บ แบบนี้แล้ว แบบเจ้าใส่นี่แล้วนี่ ใส่เลย ใส่แบบนี้เลย เพิ่นต้อง เพิ่นเจาะเลือดเจ้าไปอะบ่ เจาะไปสองเข็ม เพิ่นเจาะ เพิ่นไปกวดเพิ่นแล้วก็ เพิ่นปาเอง ต้องหากรุ๊ปเลือดตรงกับเจ้ามาใส่ แม่น เนาะ เอา มีแต่แข็งแรงไว้แล้ว แต่เป็นหอยเนาะ ก็ให้พี่น้องเฮามาอยู่ เป็นยังแข็งแรงอยู่ โอเคอยู่ แค่ว่าเพิ่มเลือดเนาะ มันจะขาดเลือด ไปหาเรื่องเอกสารอยู่ มีแต่ มาได้ก็ถือว่าทางน้องเพิ่นน่ะ สุขภาพแข็งแรงอยู่พี่น้องเนาะ มีแต่ขาดเลือด แบบบ่ทันหันเลย ผ้าอ้อม ผ้าอ้อมก็บ่ได้เตรียม ผ้าแพรก็บ่ได้เตรียม ผ้านี่ เออ เต็มผ้าอ้อม มีแต่ผ้าอ้อมเนาะ เลยไปหาซื้อเกือบบ่มี ซื้ออยู่พี้บ่ คืออยู่โรงหมอเมืองบ่ โรงหมอเมือง เออ แบบผ้าอ้อมเพิ่นเบิดอยู่โรงหมอเมือง โดย ไปใส่เลย เนาะ จ้ะ เออ และถ้าพบพ้อกันอยู่บ้านอยู่เฮือนพุ้นแหละ โดย แข็งแรงไวๆ เซาไวๆ สบายดีเด้อเนาะ โดย สบายดี ที่สุด ก็ถือว่าพากันย่างออกมาแล้วพี่น้องเอ้ยเนาะ ก็ถือว่าทางน้องตุ๊กเพิ่นก็แข็งแรงเนาะ ลูกก็อุดมสมบูรณ์แข็งแรงดีเบิดทั้งแม่ทั้งลูกพี่น้องเนาะ มีแต่ว่าเพิ่นน่ะ ได้ลูกใหม่แล้วก็อยากดึงเดือน เพิ่นก็เลยให้ใส่เลือดพี่น้องเนาะ ใส่เลือดใส่หยังแล้วก็นอนคืนหนึ่งน่าสิกลับได้แหละพี่น้องเนาะ อ้าว ดีใจครับทางน้องตุ๊กเพิ่นเนาะ ได้ลูกผู้หญิง ได้ลูกสาวพี่น้องเอ้ย อยู่โรงหมอแขวงสะหวันนะเขตเนาะ แคมคอง มุกดาหารพี่น้องเอ้ย พระใหญ่ มานำกันสามคนมื้อนี้ บ่าวแสน บ่าวต้า พี่น้องเนาะ สบายดีเด้อพี่น้องเอ้ย ถือว่าทางน้องเพิ่นน่ะ คลอดอยู่โรงหมอเมืองเนาะ แต่บัดนี้แหละ ลงมาใส่เลือดอยู่แขวงเนาะ เพราะว่ารถโรงหมอเพิ่นนำส่งลงมาพี่น้องเนาะ เพราะว่าน้องเพิ่นน่ะขาดเลือด แต่ตอนนี้น่ะเพิ่นปลอดภัยแล้วพี่น้องเอ้ย ทางน้องตุ๊ก มีแต่น้องตุ๊ก แล้วก็ ท้าวไซเนาะ ทางน้องไซกับพ่อสามคนพี่น้องเอ้ย มาเต้นมาแล่นเวียก แล่นหั้นแล่นนี่ ยื่นเอกสาร น้องตุ๊กว่ามาฮอดตั้งแต่ 11 โมงบ่ คือเท่าใดแหละ ยังบ่ได้ใส่อยู่พี่น้องเนาะ เลือดเนาะ เพราะว่าทางหมอเพิ่นว่ามันช้าก็ช้าย้อนชุมเจ้าเพิ่นว่าเนาะ ย้อนชุมเจ้า ย้อนชุมเจ้า เพราะว่าบ่ได้เงินหั้นนะพี่น้องเนาะ บ่ได้ก็ถ้าเงินเฮาเต้นเฮาแล่นทันน่ะ อาจสิได้ใส่ไว เพราะว่าทางบ่าวเคยมาผ่าลูกเนาะ หรือว่ามาทางแม่รุ่นเนาะเนี่ย ลูกสาวไผว่าเนี่ย เคยมาผ่าตัดอยู่นี่เนาะ ถ้าว่าเงินบ่ถึงบ่พอน่ะ ก็ต้องได้รอแบบนี้แหละพี่น้องเนาะ ถ้าว่าเฮามีเงินยืนเพิ่นเต้นแล่นน่ะก็สิไวเนาะ บ่เฮิงพี่น้องเอ้ย เดี๋ยวสิเจ็บคอหนึ่งเลย บอกเลยกับพี่น้องเลยเนาะ โอเค สำหรับคลิปนี้ก็ได้ขอตัวจบคลิปแล้วพี่น้องเลยเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ ผิดพลาดประการใดกราบขอโทษขออภัยพี่น้องเด้อ ทุกผู้ทุกคน โอ้ ถือว่าแดดร้อนเลยพี่น้องเอ้ยมื้อนี้ เดี๋ยวเบิ่งพี่น้องเอ้ย แม่น้ำคอง น้ำสะหวันนะเขตเนาะ สบายดีเด้อพี่น้องเด้อ สบายดี